สวัสดีค่ะ ป้าเดือนมาอัปเดตอันดอกไม้ให้เบิ่งเนาะค่ะเนาะ ดอกกุหลาบงามงาม นกตัวนั้นไปทางไหนเนาะ ให้เบิ่งนกนำเด้อค่ะเด้อ ป้าเดือนให้เบิ่งอันแตงกำลังสิขึ้นลูกอีกเนาะค่ะเนาะ อันลูกซุมใหญ่ๆ เอาไปกินแล้ว บัดนี้มันเกิดใหม่ อันนี้ลูกซุมใหม่ กำลังลูกใหญ่ พุ้นอีกลูกหนึ่ง ออกบัดนี้ออกดกดก นี่ลูกแตงลูกหนึ่ง ข้างบนอีก หนึ่งลูก สองลูก สามลูก สี่ลูก ห้าลูก หกลูก เจ็ดลูก ออกวันนี้เจ็ดลูก งวดก่อนได้ไปสามลูกเนาะค่ะเนาะ งวดนี้ออกใหม่เจ็ดลูก งวดนี้เป็นดกกว่าเก่า เป็นตั้งเจ็ดลูก กำลังขึ้น เดี๋ยวมันลูกใหญ่ ป้าเดือนสิอัปเดตมาให้เบิ่งอีกเด้อค่ะเด้อ พอเป็นนั่นหุ่นที่สองละดกดก เป็นหุ่นที่สองละดกเนาะค่ะเนาะ เบิ่งนี่ นกหนูปูปีกก็ฮ้องดีดี เสียงนกฮ้อง มันออกใหม่บัดนี้มันดกดก นับได้เจ็ดหน่วยพอดีเลยงวดนี้ ลูกแตงลูกใหญ่ๆ นี่ปลูกใส่กระถางเนาะค่ะเนาะ ปลูกอยู่สองต้น ลองไปปลูกเบิ่งเด้อค่ะเด้อ ปลูกได้กินหน่วย งวดนี้ออกหน่วยหลาย หน่วยดก อันออกทีแรกบ่ดกปานใด บัดนี้ได้เจ็ดหน่วยแล้วบัดนี้ งวดนี้ หนึ่ง สอง สาม สี่ ห้า หก โอ้ย บ่แม่นเจ็ดหน่วย ตัวนี้ตั้งแปดเก้าหน่วยพุ้นนะนี่ ข้างบนพุ้นนะ ยอดพุ้นอีก ป๊าด เป็นบัดนี้เป็นดกคัก บ่แม่นเจ็ดหน่วยแล้วบัดนี้ พุ้นยอดๆ พุ้นนะ หนึ่งหน่วย สองหน่วย มาอยู่นี่สาม สี่ โอ้ มันบ่แม่นดอก เจ็ดหน่วยนี่ 34 แล้วบัดที่นี่ อันนี้อีก นี่อีก อยู่นี่อีกสามหน่วย อยู่นี่อีกหน่วยหนึ่ง มาอีก อยู่พี้อีก โอ้ย บ่แม่นเจ็ดหน่วยแล้วบัดนี้ หลายหน่วยกว่าเก่าแล้วบัดนี้ เบิ่งคักๆ บ่แม่นเจ็ดหน่วย อยู่ทางพี้ก็สามแล้ว หนึ่ง สอง สาม อยู่นี่ก็หกแล้ว โอ้ ทั้งหมดหลายกว่าเจ็ดหน่วยพุ้นตั๊วนี่ นึกว่าเจ็ดหน่วย เบิ่งคักๆ แล้วบ่แม่น ข้างบนพู้นอีก พู้นข้างบนยอดมันพู้นเนาะค่ะเนาะ หนึ่งหน่วย สองหน่วย เดี๋ยวให้มันใหญ่ไป เดือนสิมานับให้เบิ่งอีกเด้อค่ะเด้อ ออกงวดนี้ดกกว่าเก่า บ่แม่นนั่นเจ็ดหน่วยคือป้าเดือนว่าแล้ว บ่แม่นสิเป็น 10 พุ้นติ ลูกน้อยกำลังจ่อกันขึ้นมาเต็มเลย มันได้หลายกว่าอันนั่นตั๊วนี่ ทีแรกบ่ได้หลาย ขนาดแตงสองเคียหนึ่งเด้ค่ะนี่ ซั่วปลูกหลายกระถางก็สิบ่ได้หลายกว่านี้ติ นกหลายหลายอยู่นี่เนาะค่ะเนาะ นกหลายคักหลายแน่ อันนี้มันเผาป้าเดือนก็งาม มันสาคูบ่ได้แท้ ลืมซื้อมันสาคู งามเนาะ อันนี้หมักปุ๋ยเด้อค่ะนี่ หมักปุ๋ยไว้จะใส่ หมักปุ๋ยเศษอาหาร ใส่ไว้ในกลางสวนเลยเนาะค่ะเนาะ ดอกไม้งามๆ ป้าเดือนสิจบคลิปเท่านี้ก่อนเด้อค่ะเด้อ ให้เบิ่งดอกไม้งาม ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกการติดตามเด้อค่ะเด้อ ขอบคุณที่มาเบิ่งคลิปป้าเดือน ขอบคุณหลายๆ ทั้งเพื่อนใหม่เพื่อนเก่า ขอบคุณทุกกำลังแรงใจ ร่ำๆ รวยๆ เงินทองเด้อค่ะเด้อ กินบ่บกจกบ่ลง อยู่ดีสำบายเบิดทุกคน สวัสดีค่ะ